콘크리트 타설이 시작됐습니다. 자, 직접 타설이 되고 수평을 좀 더 세밀하게 맞추기 위해서 바이브레이터를 적용을 해서 이거 면을 수평 상태를 만들고 있습니다. 자, 이 바이브레이터를 쓰는 이유는 콘크리트 사이에 기포도 빼주면서 그 과정에서 수평도 잘 유지될 수 있는 그런 장점이 있습니다. 정밀하게 한번 보겠습니다. 버림 타설이 완료된 후에 바닥면을 지금 미장을 통해서 잘 고르고 있습니다. 내일 폼을 세우기 위해서 수평 맞추는 거는 기본적으로 잘 맞아야 되고요. 일단 폼을 세우고 레이아웃 하기 좋게 바닥을 더 매끈하게 지금 만드는 작업